เถิงปากกระดิ่ง ไปต่อบ่ไหว เลยไปพักอยู่ที่โพนเจริญ บ้านยูทูบเบอร์ดัง ได้เมียสาวซาวเผ่าเมย สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ยังติดตามการเดินทางของน้องธิดาลาวกับครอบครัวศรีวิไล ออกจากนครหลวงเวียงจันทน์มุ่งหน้าไปที่สะหวันนะเขต ผลสุดท้ายได้ไปฮอดแต่ปากกระดิ่ง ยังอยู่ที่แขวงบริคำไซ ท่านผู้ชม FC แฟนคลับ ทีแรกข้อยก็คิดว่าเขาน่าจะเดินทางรวดเดียวฮอดสะหวันนะเขต แต่ว่าบ่เด้อ ยังอยู่ที่บริคำไซเนาะ ต้องได้ผ่านแขวงคำม่วนจึงจะทะลุเข้าสะหวันนะเขต แต่ว่ามื้อนี้เห็นดีว่าคงจะไปต่อบ่ไหว เห็นพ่อภูศรีวิไล พาน้องธิดาลาวไปเลาะตลาดตะลี แถวโพนเจริญเนาะ โพนเจริญนี่ซึ่งเป็นหมู่บ้านของเขยลาวนะทุกคนเอ้ย บ่าวนิพนธ์ คำตากล้า ซึ่งเพิ่นไปถ่ายทอดอยู่บริเวณเขตนั่นมาก็หลายฟ้าหลายปี ข้อยฮู้จักบ้านนี่ก็เพราะบ่าวนิพนธ์ คำตากล้า ซึ่งเมียเพิ่นเป็นคนลาว มีลูกนำกันสองคน คนโตชื่อว่า TL คนน้อยหั่นชื่อว่า LT เนาะท่านผู้ชมเนาะ TL ก็คือว่าไทยลาว LT ก็คือว่าลาวไทย คนน้อยเป็นผู้ชาย คนใหญ่เป็นผู้หญิง เป็นตาฮัก เป็นตาแพง FC แฟนคลับน้องปิ่น เบิ่งมันหว่างกี้นี่เห็นน้องธิดาลาวไปถ่ายรูปเคียงคู่กับผู้ชายน้อย น่าจะเป็นลูกชายหล่าของน้องปิ่นกับบ่าวนิพนธ์ คำตากล้า น่าจะอยู่ข้างๆ เฮือนของพ่อแม่น้องปิ่นหรือบ่ ท่านผู้ชม อันนี้ข้อยบ่แน่ใจเด้อ แต่ว่าข้อยอยากจะนำเสนอ อยากให้ทุกเจ้าไปเบิ่งวินาทีที่น้องธิดาลาวไปเลาะตลาดโพนเจริญ บ้านโพนเจริญ บ่คิดบ่ฝันว่าแม่ค้าซาวขายอยู่ที่ตลาดแห่งนั้นจะฮู้จักธิดาลาว หลั่งไหลกันเข้ามาขอถ่ายรูปถ่ายฮอยว่าติดตามการเคลื่อนไหวตลอดเวลา เบิ่งอยู่เด้อว่าซั่น บางผู้ลางคนกะตนเองบ่ค่อยติดตาม แต่ฮู้ว่าลูกว่าเต้าตนเองอยู่เฮือนได้ติดตาม ฮู้จัก เบิ่งทุกคืน ขอถ่ายรูปเพื่อจะเอาไปให้ลูกชายเบิ่งก็มี ผู้ลางคนน่ะจับขนมของต้อนมาให้ธิดาลาวถุงบักใหญ่ๆ คันถ้าว่าออกเงินซื้อก็บ่ต่ำกว่า 15,000 กีบ เผลอๆ ฮอด 20,000 กีบแล้ว ท่านผู้ชมเอ้ย เฮ้ย มหัศจรรย์เกิดขึ้นตอนกลางค่ำกลางคืน เห็นเขาเจ้าไปซื้อผักซื้อหมี่ ก็คาดว่าจะไปเฮ็ดอยู่เฮ็ดกินอยู่แถวเฮือนพี่เฮือนน้องทางโพนเจริญนั่นล่ะวะ ท่านผู้ชม FC แฟนคลับ เห็นบ่ล่ะ คันว่าน้องบ่โด่งบ่ดัง ไปไสมาไส อยู่ทางฝั่งลาวนี่เกือบทุกบ้าน ทุกชุมชน บ้านที่พวกเฮาบ่คาดคิดบ่คาดฝัน ว่าเขาเจ้าสิฮู้จักธิดาลาวนั่น แต่เขาเจ้าก็ฮู้ ทุกมื้อนี้มันยุคโซเชียล ผู้ทุกข์ผู้ยากก็มีหมดโทรศัพท์มือถือ เพราะฉะนั้นมีโทรศัพท์มือถือแล้ว เขาก็อาจจะฮู้จักธิดาลาว 100 เปอร์เซ็นต์ ท่านผู้ชมเอ้ย มันก็เลยเฮ็ดให้ธิดาลาวมีความสุขอีกมื้อหนึ่งนะ ท่านผู้ชมเอ้ย ธิดาลาวมีความสุขอีกมื้อหนึ่ง ไผก็บ่คิดบ่ฝันว่าซอกหลีกขนาดนั้นฮู้จักธิดาลาว มันเป็นเรื่องที่เหลือเชื่อหลายทุกคน ข้อยก็เหลือเชื่อ ข้อยก็งึดคือกัน นี่เป็นเรื่องราวที่มหัศจรรย์หลาย รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน ว่าเป็นคือข้อยเว้าแท้บ่ ไปชมพร้อมๆ กันเลย ให้เราเบิ่งลูกนะ ให้เราเบิ่งลูกได้ น้องลูกสายลาแล้วมาเบิ่งลูก ลูกสายลามาเบิ่ง มันมากับเด็กน้อยเราเพลงมันมา โดย ขอบใจ โอ้ย ยืมปากนะ ขายเบิ่ง ขนมมาให้กินลูก เดี๋ยวเอาไปให้ลูกชายเบิ่ง ขนมต้อนลูกไอ้ลูก ใช่ที่บ่เหลือใจวันนี้พ่อมัน เอานี่เนาะ ให้กินได้ก็พาไป ให้มันเหลือลูก เอา แม่ต้อนเลย อัด อัดบ้างนี่ อัด หนึ่ง สอง กำลังใจให้ติดตามอยู่เด้อ อยากจะให้เจริญรุ่งเรืองมาหน้าเด้อ สายล่ามักเบิ่งเด้ร้องเพลง น้ำมกน้ำใจในคำอวยพรเด้อ พ่อค้าเล่าคือการที่ว่าบ่ไปมาหาได้เจาะเท่าใดบ่พามันไปแล้วมันไห้วุ่นวายอยู่หั่นแหละ ต้องได้ไป ไปกายก็ดีใจ เออ เพิ่นว่าอยู่แม่ไปถ่ายอยู่ไสมันว่าเลย ส่งมาเด้อ เห็นบ่ FC แฟนคลับ นี่คือภาพบรรยากาศอยู่ตลาด สดๆ เลย โอ้โห บางคนอุ้มลูกอุ้มเต้า ก็ขอให้มันได้ถ่ายรูปกับธิดาลาวสากลว่าซั่นแหม นี่ว่าเป็นจั่งซั่น เฮ้ย มันบ่ธรรมดาละได้ธิดาลาวนี่นะท่านผู้ชมเอ้ย เฮ้ย สุดเพอร์เฟกต์ สุดเพอร์เฟกต์เนาะ คันว่าธิดาลาวเว้าน่ะ เหลือเชื่อทุกคนเอ้ย นี่ แล้วก็มาถ่ายรูปอยู่นี่นี่ เนี่ย อันนี้น่าจะเป็นน้อง LT บ่อันนี้เนาะ เออ LT น้องของ TL โทษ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  ทุกคนเอ้ย บ่คาดคิดบ่คาดฝัน เดี๋ยวสิไปขออ่านคำคิดคำเห็น FC แฟนคลับ เขาเจ้าว่าจั่งใด หลังจากที่เห็นคลิปนี้ถูกถ่ายเล็ดลอดออกมาเนาะ เนี่ย ถูกถ่ายเล็ดลอดออกมาแล้ว FC แฟนคลับจะว่าจั่งใด โอ้โห ท่านผู้ชมเอ้ย คำคิดเห็นแรกเขาเจ้าว่า อดเอา สักวันหนึ่งต้องเป็นของอีหล่าแน่นอน สุดทอนั่น สุดทอนี่ ว่าซั่นเด้ ผู้ต่อมาก็เยียบยอด FC อีหล่าน้อย หลายคัก ฮักเด้อ ว่าซั่น ผู้ต่อมามาคอมเมนต์ว่า FC น้องมีทุกที่จริงๆ คิดถึงนะครับทุกคน ว่าซั่น FC ผู้ต่อมาก็บอกว่า สุดทอนั่นพะนา FC หลายคักเนาะครับ ว่าซั่นเด้ ผู้นี้บอกว่าเยี่ยมเลย ผู้ต่อมาบอกว่าที่หนึ่งเอาไปเลย ท่านผู้ชม FC แฟนคลับ อันนี้คือส่วนหนึ่งของคำคิดคำเห็น เห็นแล้วเป็นตาสะออน เห็นแล้วเป็นตาอ่อนซ้อน ดีแต่ FC แฟนคลับอยู่ทางปากกระดิ่งบ่เอาหมากกล้วยมาให้ คันว่าเอากล้วยน้ำมาให้แล้วมันแล้ว อันนี้ขนาดไปช่วงที่เขาเจ้า ส่วนใหญ่แล้วปิดฮ้านไปหมดแล้วได๋ ปิดตลาดไปหมดแล้วได๋ เหลือเพียงแต่ส่วนน้อย คันกรณีว่าน้องธิดาลาวไปเลาะตอนยังเว็นอยู่ตอนเช้า ข้อยว่าตลาดแตกแน่นอนท่านผู้ชม บ่แน่ได้มื้ออื่นเช้า คันกรณีว่านอนอยู่แถวนี้ พ่อภูศรีวิไลอาจจะพาลูกสาวมาเลาะตอนเช้าๆ หาของอยู่ของกิน หาอาหารเช้ากินอยู่ที่ตลาดแห่งนี้ก็เป็นไปได้ โอ้ย สะออนที่เขาเจ้าพากันเอาขนมของต้อนมาให้กินฟรี ได้กินขนมฟรี น้องธิดาลาวยิ้มแป้นแป้นอยู่ท่านผู้ชม เอ้า สำหรับคลิปนี้ก็ฝากไว้ก่อนนอนเพียงส่ำนี้ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ขอความเมตตาให้ทุกคนมากดไลค์เนาะ แล้วก็ที่สำคัญพากันเข้ามาคอมเมนต์หลายๆ จะคอมเมนต์ว่าแนวใดก็ได้ แล้วแต่ขอให้ AI มันดัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อนเนาะ สบายดี